밤마다 기침 심하다면 이 음식 드세요. 꿀잠이 와요. 낮엔 멀쩡한데 이상하게 밤만 되면 기침이 심해지나요? 밤 공기는 낮보다 훨씬 건조해지고 난방 때문에 기관지 점막이 마르면서 기침이 더 심해집니다. 여기에 누운 자세는 위산 역류를 쉽게 만들고 코가 막히면 입으로 숨쉬게 되어 목이 더 건조해지죠. 잠자기 전 물 한 잔 그리고 이것을 섭취하면 목에 보호막을 만들어 기침을 줄여줍니다. 단순한 민간요법처럼 보이지만 의외로 과학적인 근거가 있습니다. 어떤 건지 빠르게 알아볼까요? 화면을 2번 누르면 정답이 공개됩니다. 베개를 조금 높여 자는 것도 큰 도움이 됩니다. 바로 이건데요.